열정 제주특별자치도가 세계적인 국제자유도시로 발더듬하는 데 보탬이 되도록 최고의 역량을 키우겠다는 다짐으로 문을 연 100% 제주 토종자본향토기업 JPM은 2006년 창립 이래 종합엔지니어링을 비롯한 각종 환경, 교통, 건축, 건설서비스 분야에서 토털서비스를 제공하며 고객 만족의 가치를 끊임없이 창출해오고 있습니다 JPM은 삶의 바탕이 되는 사람을 위한 환경과 공간을 만듭니다 종합엔지니어링 서비스 분야 토털솔루션 프로바이더로서 다양한 사업 포트폴리오를 쌓아가고 있는 JPM은 전문가 그룹의 우수한 기술과 노하우를 바탕으로 도시계획, 산업과 경제발전의 핵심 인프라 구축을 위한 토목과 전 분야에 걸친 철저한 감리 환경과의 조화를 기본 바탕으로 깨끗한 자연환경과 생활환경 보전을 위한 향후 계획을 모색하고 재검토하는 교통, 환경, 재해 평가 등의 업무를 수행하며 보다 나은 삶을 위한 환경과 공간을 만들어 나가는데 최선을 다하고 있습니다 또한 고객과의 긴밀한 소통과 네트워크를 통해 사용자 편의와 건강, 휴식과 감성이 공존하는 미래형 주거공간을 제시하고 해양엔지니어링, 육해상 풍력발전 등 친환경 신재생에너지 개발을 위한 꾸준한 연구와 기술 개발을 적극 추진해 나가며 더 풍요로운 미래의 번영, 자연과 사람을 생각하는 미래 창조에 앞장서 나가고 있습니다 2006년 20여 명의 직원들과 시작한 JPM은 이후 10년 동안 종합엔지니어링 및 각종 영향평가, 건축, 컨설팅 등 다양한 분야에서 전문 서비스를 제공하며 쉼없이 달려왔습니다 도약기를 거쳐 현재에 이르기까지 사내 소프트웨어 경쟁력 확보는 물론 최고의 기술력과 전문 인력을 바탕으로 고객이 원하는 최상의 가치를 실현하기 위해 끊임없는 변화와 혁신을 거듭하며 도전해오고 있습니다 JPM의 성장 과정에 함께한 여러 협력사들과의 네트워크 또한 JPM의 경쟁력 강화에 큰 힘이 되고 있습니다 개방적이고 적극적인 혁신 활동을 통해 관련 업계 우수한 협력 업체들과 전략적 네트워크를 구축한 JPM은 긴밀한 협력과 연계를 바탕으로 최선의 역량을 갖추는 동시에 업무상 완벽한 시너지를 이끌어내며 경쟁력 있는 강수 기업으로 시장을 선도해 나가고 있습니다 기업 윤리와 상생, 사회 기여를 경영 가치로 한 JPM은 모든 임직원 및 가족을 회사 전체 가족으로 생각하며 다양한 복리우생 제도를 마련해 왔습니다 업무 효율을 높이는 쾌적한 근무 환경과 즐겁고 건강하게 일할 수 있는 행복한 일터 안정적인 생활을 보장하는 최상의 급여와 복지 조건 최고의 업무 시너지를 이끌어내는 다른 부서, 다른 직급 간 소통과 화합의 시간 직원들의 자기 개발을 적극적으로 독려하는 각종 보조금 지원 등 더 큰 미래를 향해 나아갈 수 있도록 서로의 성장을 돕는 기업 JPM은 가족이 참여하는 사내 행사를 활성화하고 시설 봉사활동, 환경정화 활동 등을 정기적으로 시행하고 있으며 사회복지 공동 모금회를 통한 기부활동 도내 청각 장애우들을 위한 인공와우 수술비 지원 등 지역사회를 위한 다양한 사회공헌 활동에도 앞장서며 나눔 경영을 실천하고 있습니다 적극적인 신규 인력 채용, 가족적이고 건강한 조직 운영으로 제주도 고용 우수기업 선정 이어 제주도 내 민간 중소기업 최초 대한민국 가족취나 인증기업으로 선정된 JPM 가족과 지역사회가 함께하는 기업 소속만으로도 자부심을 주는 회사 JPM은 모든 구성원이 주인이 되는 기업을 만들겠습니다 JPM은 멈추지 않는 도전 정신과 끊임없는 열정으로 변화와 혁신을 두려워하지 않겠습니다 지난 10년 동안 전 임직원의 도전과 열정으로 제주를 위한, 제주인을 위한, 제주를 세계로 발돋움하기 위한 길을 쉼없이 달려왔습니다 제주의 자연과 사람, 문화의 가치를 높이는 공간과 환경을 만들고 제주특별자치도에 제주의 꿈을 이루는 데 기여하는 기업이 되겠습니다 끊임없는 열정과 도전으로 바로 여기에 있습니다 Dream is now here Dream is now here Dream is now here 다음 영상에서 만나요.